ยำห้าไข่โคตรแซ่บจ้า เบิ่งไข่หมึก ดึงดึงดึงเลย ราดน้ำลงไป โอ้ย เพิ่นมักน้ำยำแฮง แซ่บหลาย ไข่แดง สวัสดีจ้า มื้อนี้ก็มาพ้อกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel จ้า มื้อนี้แพทก็ได้แนวแซ่บๆ มาฝากจ้า มื้อนี้แพทได้ยำห้าไข่จ้าพี่น้องจ้า ของร้านโคตรแซ่บจ้า สาขายโสธรนะจ๊ะ ได้แบบกล่องใหญ่ๆ แบบนี้มาเลยจ้า แล้วก็จะได้เป็นแบบนี้เนาะจ้า อลังการบักคักเลย เพิ่นให้มาแบบจุๆ เลยจ้าพี่น้องจ้า คืออยากเห็นพี่ตั้มกิน ก็เลยลองสั่งมาเบิ่งจ้าพี่น้อง มามาจ้า กินนำแพทเลย ซิมน้ำก่อน บ่ทันได้ซิมคือกันจ้ะ น้ำยำเพิ่นแซ่บจ้ะ เด็ดมาก ก็จะมีไข่แมงดา ปลาริวกิว แล้วก็ไข่ปู ไข่ปลาหมึก แล้วก็ไข่แดงนะจ๊ะ แล้วแพทใส่อันนี้มานำ หมูยอ แล้วก็แถม อยู่บ้านมีอันอิหยังเกาะ ไข่กุ้ง แพทก็เลยใส่มานำจ้าพี่น้องจ้า แซ่บ ลองไข่ปลาริวกิวก่อน แบบนี้เลย อร่อยมาก ไม่คาวเลยจ้ะ อันนี้ก็จะเป็นไข่แมงดาจ้ะ มะม่วง สดนับ น้ำยำเพิ่นเลิศแฮงจ้ะ เปรี้ยวหวานเข้มข้น ไข่ปู แซ่บ เพิ่นมักน้ำยำแฮง เห็นพี่ตั้มกินก็เลยลองสั่งมาเบิ่งจ้ะ แซ่บอีหลี ปกติแพทจะกินตั้งแต่อยู่กรุงเทพฯ ถ้าไปกรุงเทพฯนี่ต้องสั่ง แต่อันนี้เราบ่ต้องไปฮอดกรุงเทพฯจ้ะ ก็คือสั่งออนไลน์ได้เลย แล้วก็ส่งถึงที่ถึงหน้าบ้านคุณเลยจ้ะ ด้วยรถเก็บอุณหภูมิอย่างดีจ้ะพี่น้องจ้ะ เบิ่งไข่หมึก ดึงดึงดึงเลย ราดน้ำลงไป โอ้ย เพิ่นมักน้ำยำแฮง แซ่บหลาย ต้องมีสั่งรอบสองจ้ะ กินไข่กุ้งก่อนเดี๋ยวมันเสียใจ ไม่ต้องไปถึงทะเลก็ได้กินจ้ะ ไข่แดง ตอนนี้ที่แพทสั่งมาเนี่ย ส่งไปรษณีย์นะจ๊ะพี่น้องจ๊ะ แบบเร่งด่วนนะ ก็ยังแบบสด ไม่มีกลิ่นคาว เพราะว่าบ้านแพท อันแพทหารถอันเก็บอุณหภูมิบ่ได้ ขนาดส่งไปรษณีย์นะจ๊ะ คือวันเดียวได้กินจ้ะ สั่งวันนี้ได้พรุ่งนี้ เลิศบาง เพราะว่าเฮากำลังอยาก คนอยากคืออยากกินเดี๋ยวนี้ เดี๋ยวนี้แม่นพี่น้อง ไข่แมงดา แต่มันเหมาะกับการกินหลายๆ คนนะ อันนี้บ่มีหมู่กินก็เลยได้กินผู้เดียว กินโต้ลมหนาว แพทลืมทุกคลิป แนวแก้หนาวเนาะ มื้อนี้เนาะพี่น้อง เข้ากับยำคัก ต้องกินสามสี่คนพี่น้อง จั่งสิเบิด ละมุนแฮง เต็มปาก ไข่แมงดาเนี่ยแพทมักแฮง แซ่บ ข้างในจะเป็นผัก จี๊ดจ๊าดมาก ทั้งส้มตึม ม่วงจ้ะ ไข่ ครับ ครับ เอาล่ะจ้า มื้อนี้แพทก็อิ่มแล้ว กินมูมมาม กินบ่สุภาพ ก็ต้องขอโทษขออภัยนำแหน่เด้อจ้า แซ่บหลายอีหลีมื้อนี้ กะมื้อนี้ขอลาไปก่อนจ้า สวัสดีจ้า